도시 분위기가 제일 우선인 것 같고요. 네. 뭐 접근성도 서울에서 1시간 정도면 뭐 오기도 편하고, 일단 대상어종이 많잖아요. 다른 데 비해서 그런 거죠. 공기 좋고 풍경 좋고. 저는 신내동. 아, 서울에서요? 예, 서울에서 왔습니다. 1시간 20분. 도로가 이제 포천간 고속도로가 네네. 있어가지고 금방 오더라고요. 저번 달에 한번 왔었거든요. 아, 오늘은. 예. 근데 위치는 저쪽 수도권에서 앉아가지고 네. 그쪽에서 좀 대문을 손맛을 좀 봤어요. 월척급, 준척급. 아, 예. 붕어요? 네, 붕어. 그 다음 베스 4자. 가대를 편성을 우선으로 하고요. 네. 가대 중에서 이제 장대 위주로. 최하 30대부터 예. 5위대까지. 8대부터 12대까지. 오늘 즐거운 낚시. 감사합니다. 예, 힐링하시고 가시고. 네, 감사합니다. 예, 감사합니다. 네, 감사합니다.